지금 3 곱하기 3 크기 문제를 풀어보면 이렇게 가로 3, 세로 3 여기 퍼즐에는 가로에 1부터 3까지 숫자가 들어가고 세로에도 마찬가지로 1부터 3까지 숫자가 한 번씩만 들어가야 되는 거야. 근데 어떤 규칙에 의해서 들어가는 거냐면은 요 까만색 네모칸 안에 두 수를 더해서 5가 되도록, 그 다음에 여기는 두 수의 차가 2가 되도록, 여기는 두 수의 차가 1이 되도록, 그 다음에 여기는 까만색 네모칸 안에 두 수의 합이 3이 되도록 숫자를 채워 넣는 거야. 가운데는 그냥 1이라고 했으니까 여긴 1이 들어가면 되고, 그 다음에 여긴 2하고 3이 들어가야 되는데 어떻게 들어가야 될지를 생각해보면, 자, 만약에 여기 3이 들어가면 여기 들어갈 수 있는 숫자가 없겠지. 왜냐면 1, 2, 3이 들어가야 되는데 합이 3이 나오니까. 그럼 3은 자동으로 자 이쪽이 될 거고, 그 다음에 여기는 2가 될 거야. 그 다음에 이 칸에 있는 값들을 더해서 3이 나와야 되니까 여기는 그렇지 1이 되고, 여기는 3이 돼요. 그 다음에 이 두 칸에 있는 수의 합이 5가 나와야 되니까 자 여기는 2가 되겠고 여기는 1이 되겠지. 여기 차가 2가 되는 것도 확인할 수가 있어. 그 다음에 여기 들어가는 값은 1하고 3이 있으니까 2가 들어가고, 여기는 차가 1이 돼야 되는데 여기 1이 있으니까 여긴 당연히 나머지 숫자 3이 들어가야 되겠지. 그래서 가로 세로의 1부터 3까지 숫자를 이런 규칙에 의해서 채워 넣는 거야. 그 다음에 이 밑에 있는 문제를 보면 여기는 크기가 뭐가 되냐면 4 곱하기 4 크기잖아. 그러면 가로에도 1부터 4까지 숫자가 들어가고 여기 세로에도 1부터 4까지 숫자가 들어가면 되는 거야. 그런 경우의 수를 생각을 해서 이 빈칸을 채워주면 되는 퍼즐이야.